ผู้ใหญ่พับ นามสกุลต๋ามแผ่นเน่อล่า เจ้า เป๋นป้อใหญ่หรือว่าเป๋นป้อหลวง ตึงหมู่ตึงปวงว่าก๋านงานบ่เจ้า ไม่ใช่เนาะ จริงแหละเนาะ สำหรับป้อหลวงพับ ผ่านมาผ่านมา เอาอาปี้นาเปิ้นใจ๊บริก๋าร บ่ว่าเป๋นก๋านเป๋นงาน ผู้นำหมู่บ้านก็ตึงจ้วยเต๋มตี้ เสียสละเวลาสำคัญ ตึงบ่ขี้คร้านก๋านงานครั้งนี้ อ๋อ ป้อหลวงพับบริก๋ารต๋ามตี้ ปี้น้องเอาอาจีเจ๊ก ป้อหลวงบ้านฮ้องกั๋นผู้ใหญ่พับ อะหยังมานาฮักต๋ามแบบต๋ามแผน นามสกุลจะบอกแฟนๆ ต๋ามหั้นนาละตั๋วปี้เจ้า สำหรับก็ป้อหลวงพับ เปิ้นเป๋นเจ้าภาพไปนอกแต่เฮา จริงละนั้น ป้อหลวงบ้านคือป้อหลวงพับ บึดคนนึ่งตั๊ก บึดคนนึ่งจักแขน จ๋ำเป๋นดูแลไปตั๋วเขตตั๋วแดน จะนำวางแผนดูแลใจ๋ใส่ และยังมีแถมผู้จ้วยแถมสองคน เจ้า จ้วยดิ้นจ้วยรน จ้วยเอาใจ๋ใส่ ตี้ต้านเป๋นผู้จ้วยผู้ใหญ่ ตึงตังเหนือตังใต้ หื้อจ้วยใส่ดูแล โอ้ ผู้จ้วยผู้ใหญ่นี่ก็อินนักแก่เน่ออ้ายเน่อ ผู้จ้วยเพชรชดา นามสกุลวงศ์เมธา มีแถมกา ผู้จ้วยจำรัด นามสกุลคิดสวย โอ้ กั๋นหื้อจักนัก จะเป๋นก๋านได้จาก่าวแก้ และยังมีผู้จ้วยพนงเสียง ผู้จ้วยพนงเสียง เล็ก ผู้จ้วยพนงเสียง โอ้ยเนาะ อะหยังเนี่ย จะปิดพยักเอาวะ ผู้จ้วยเพชรชดา เจ้า วงศ์เมธา เจ้า ผู้จ้วยจำรัด คิดสวย เจ้า ผู้จ้วยทนงเสียง เสียงเล็ก เสียง เล็กเสียงน้อยนะ โอ้ย เสียงเล็กอะ ก็จะไป อันนั้นมันเสียงหายละ มันไม่ใช่เสียงเล็ก มันเล็กลงไปก็เลยเซาะหาปะไง โอ้ย อันนั้นมันหายละ อ้ายเอ๋ย เสียงเล็กเนี่ย เล็ก อ๋อ เล็ก แปลว่า เสียงเล็กอะ เสียงอย่างเงี้ย เสียงเล็กอะ อ๋อ นี่เป๋นผีกุมารกะ มีผู้ใหญ่แล้วต้องมีผู้จ้วย คนจ้วย คนนัก คนหนาม เดี๋ยวนี้หนตางเข้ามาหลายนี่ เพื่อลูกตี้ไหนมาพ่องนู้นเนาะ โอ้ ยินดีต้อนฮับสายปี้ ครับ สายน้องต่างบ้านต่างจองนะเจ้า ครับ ต่างหัววาหัววัด มาเอิ้นปักตักกั๋นได้เน่อ ยกมือยกป้ายหื้อจ้างซอปี้น้องแม่สุขในมาแถวแล้ว มาเถิงแล้ว โอ้ สวัสดีปี้น้องแม่สุขในนะเจ้า ครับ เจ้าฟ้อนสูตรสีบานเย็นมาแล้ว โอ้ เหมาะ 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 แล้วเสียงของบ่มบ่มบ่มมันตี้ไหนพวกเนาะ มันยังบ่เถิงเตื้อ เดี๋ยวกะ ก่ำลังตั้งขบวนอยู่ เจ้า อันหมอเข้าไปก็เข้าไป เขียนยกป้ายหื้อจ้างซอพ่องเด้อ ได้จะได้เหลียว พอจะได้จ้วยกั๋นห้ำ เจ้า เสียงศูนย์กั๋นหน้อยเน่อแม่เน่อ เดี๋ยวนี้จ้างซอฟังไหนพ่องได้ไหน อ๋อ บ่เป๋นหยังอ้ายเอ๋ย ฮะ ศูนย์กั๋นเนี่ยมันม่วน มันนัว ม่วนอี้ นัวใส่นัวเหมือนข้าวคั่วใส่แก๋งนะกะ เออ มาได้แล้วข้าวคั่วไก่ลำๆ ละเอ๊ะ โอ้ ข้าวคั่วหอยซะมั้ง แหม กิ๋น กิ๋นครับ ต้อนฮับคณะศรัทธาเน่อครับ ก่ำลังหลั่งไหลมา มีตี้นั่งตี้เซาก็มานั่งตวยจ้างซอ เพชรตี้นั่ง เดี๋ยวนี้เริ่มเต๋มละ เจ้า ตังหน้านี่ 20 บัตรหลังนี่ 10 บาท โอ้ อะหยังอั้นเนาะ ผู้เล่นบ่ได้ จะได้เสี่ยงไก่ ขอบคุณสักอย่าง สำหรับแม่ผานนะเจ้า ครับ บริการน้ำ บึ้ดกับน้ำกิ๋น บึ้ดกับน้ำล้างมือได้ไหมน่ะ เออ ได้กะ ธรรมดา จ้างซอมานี่เป๋นเวียกเป๋นก๋าน เออ เปิ้นเฮามาเถิงอะหยังก็ดี ฮับอันดีก็ดีต้อน เจ้า ของกิ๋นของว่า บ่ว่าน้ำ บ่ว่าข้าวเนาะ ขอบคุณหลายๆ เด้อ เจ้า ครับ อ่ะ จ้างปิงว่ากั๋นต่อ เอาว่ากั๋นต่อ ครับ เสียงเล็ก อ่ะ ผู้ใหญ่ทนง เออ ผู้ช่วยทนงเสียงเล็ก เจ้า ผู้ช่วยทนงเสียงเล็ก ผู้ใหญ่พับเนาะ เจ้า ผู้ช่วยจำรัด ผู้ช่วยเพชรชรา เจ้า ครับ เอาจ้างปิง ตี๋หุบ อะหยังตี๋หุบ ตี๋ปาก เออ หุบลม เออ เมื่อมีผู้ใหญ่จะต้องมีผู้จ้วย ก๋านขับคิดขับคุยจะต้องจ้วยปึกษา มาจ้วยเป๋นหู มาจ้วยเป๋นต๋า จ้วยเป๋นมือขวา จ้วยเป๋นมือซ้าย เจ้า เพราะว่าผู้ใหญ่นี้สะเป๋นผู้นำ จ้วยตอกจ้วยต๋ามบ่ได้บิดเปียกปาย ดีกับผู้ใหญ่ ฮ้ายกับผู้ใหญ่ จ้วยกั๋นเอาใจ๋ใส่กับผู้จ้วยแหมสามคน เจ้า โอ้ เป๋นผู้นำนี่บ่ใจ้ย่อยๆ นะอ้ายเน่อ ผู้จ้วยเพชรชดา ผู้จ้วยจำรัด จ้วยเจาะจ้วยจูง และยังมีแถมหื้อผู้จ้วยทะนง บ่ได้ลุ่มหลงหื้อสับสนปนปี้ ว่านอกเหนือนั้นมีหลายฝ่ายตวยกั๋น มาจ้วยสร้างจ้วยสรรค์ก็สำคัญในงานนี้ จิมแล น้อง ก็มีป้อหลวงจะต้องมีผู้จ้วย ตี้ร่วมด้วยเฮาได้ร้องขอ คนแผวละ สบต จส จะได้มาห้ำ ยามเมื่อมีก๋านมีงาน กำว่า จส หมายจะบอกผู้ข้า อะหยัง จส จส คือจ้างซอนั่งฮ้าน จะได้มาห้ำในก๋านงานป้อ อบต เปิ้นว่าสมจิต คนนี้ก็ดีนักหนา นามสกุลนั้นกา น่าฉลาดจะบอกปี้ให้ เปิ้นเป๋นฝ่ายพัฒนา คัดเลือกมาเป๋นตั๋วแตนปี้น้องไว้ ถ้านามสกุลก็กิ๋นไปเกินละ เอาสุดยอดก่ะไอ้เอ๋ย และนะ อบต สมจิต นามสกุลน่าฉลาด เป๋นคนสะอาด มีมือซื่อใจ๋ใส วันนี้ยังแควนมาจ้วยงานภายใน ได้ฮับต๋ำแหน่ง สบต นี้แล้ว แล้ว สบต นี่มันหมายเถิงอะหยัง มาแก้หื้อฟังเน่อวิไลน้องแก้ว สบต ส กั๋นบ่ฮู้แล้ว น้องแก้วขอแปลความหมายหื้อสักกำ สบต ย่อมาจากตำรวจชายแดน น้องเอ๋ย ใจ้ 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 ใจ้ตี้ไหนฮะเนาะ ใจ้ละ อัน ชอ เพลงตะกี้มันเป๋น ตชด โอเค ตชด ย่อมาจากตำรวจชายแดน อันนี้ สบต โอ้ คนละอย่าง คนละตี้เลย อันนั้นมัน ตชด ขอโทษเจ้า ลืมคีย์ มันลังผิด จีนลาบอย่างกะ ผมก็ว่า แม่มอนจีนลาบใส่อย่างหา ไอ้อันวิไลมันอย่างว่าไปเลยอะ ลังผิด สบต ย่อมาจาก ย่อมาจาก สมาชิกองค์การบริหารส่วนตำบล อ๋อ หมายความว่า ท่าน สบต สมจิตนี่ประจ๋ำอยู่บ้านเฮานี่เนาะ ประจ๋ำหมู่ 6 นี่เนาะ เจ้า สบต สมจิตน่าฉลาด เจ้า บ่ใจ้ ตชด นะ เอ้า บ่ใจ้เจ้า ตชด นี่อยู่ชายแดนนู่นน่ะ ตำรวจชายแดน ตะกี้เจ้าลืมคีย์ เออ เจ้า ห้ามลืม ครับ ลืมไปได้จะได้เปิ้นต๋ำแหน่งสำคัญเนี่ย เอาว่าก็ลืมไปเตื้อกับไอ้สี่ตี๋นฮู้พัง นักปราชญ์ฮู้พัง เออ ห้ามพังมันอีก อ้าว ว่ากั๋นต่อ ตชด ไม่ใช่ สบต เออ คนละอย่าง สบต ไม่ใช่ ตชด เออ เออ คนละอย่าง ไม่เป็นไร ขอสุมาอภัย เออ ให้จ้างซอด้วยนะเถิด จะได้ยินกะก้าความตังหน้าเนี่ย ตะปูเปิ้นสิฮู้เรื่อง ถ้า สบต มีไหนป้อหลวง มีไหนผู้ช่วย มีตังใดหมด กะล่ำว่าบ่ได้ยินกั๋นเนาะ เออ มันตึงจะได้ยินสักกำ ตึงอย่าหลานเข้าหูพ่องเนี่ย โอ้ย คะแนนกูชัดๆ เถอะ อ้าว ป๊อปปี้ มีเพลงลาว แต่ในวันถึงว่าไง สบต จะบอกอ้ายปี้ อู้ตี้นี้ก็บ่หื้อสูญหาย สมาชิกองค์การเนื้อใจ บริหารส่วนตำบลแต๊ๆ เปิ้นจื้อก็ว่าสมจิต น่าฉลาดคนนี้แล้วเนาะ ก็อย่ามาหม้อ ตอนปลายเนาะ สบต สมจิตน่าฉลาด เปิ้นเขียนใส่ในกระดาษมาจ้วยบริหาร นอกเหนือนั้นว่าหลายฝ่ายจ้วยกั๋น จ้วยสร้างจ้วยสรรค์ ดูแลใจ๋ใส่ และยังมีกะไวยาวัจกร คนนี้แน่นอนจ้วยดูแลจ๋นได้ ในวัดในวา บ่น้อยบ่ใหญ่ขอหื้อมันนะมีไว้ คือไวยาวัจกร เจ้า ไวยาวัจกรนี่ใผอะไอ้เอ๋ย แก่วัด แก่วัด อ้อ อ้อ มันคือป้อแก่ ดูแลสัปปะ กะตึงบ่ละกับครูบาพระสงฆ์ จ้วยเจาะจ้วยจูงหื้อได้อยู่ดำรง หื้อได้เป๋นคน ตึงออกตึงเข้า มีป้อแก่นเพชรเงินแท้ ไวยาวัจกร อันนี้แน่นอน คือเป๋นต้นเป๋นเก๊านี่ ป้อแก่นเพชรเงินแท้ ไวยาวัจกรก็คือป้อแก่นเพชร นามสกุลเงินแท้แต๊บอก ปี้น้องวิไลละเจ้าเป๋นจ้างซอ ขอยกขอยอเอาไว้แต่ตั้ง ป้อแก่นเพชร เอาแล้ว เปิ้นก็สะเป๋นแก่วัด เออ วันนี้ก็มาเอิ้นปากตักกับเปิ้นมีตึงฟ้อนละเปิ้นมีตึงรำ โอ้ ดีละ โอ้ อนะ ขบวนแม่หมู่น่ะ เนี่ย แม่สุขอย่างนี้เนาะเนี่ย ละเนาะ มีตึงแม่สุขในกับมีตึงแม่สุขนอก ม่วนตลอดบ่มีงานปอยหลวง ใช่ ศรัทธาตังหลายตึงตี้ไก๋ตี้กวาง จะตั้งขบวนแห่เข้าในวัด ตำบลต้าฮั้ว ตำบลวังแก้ว แม่สุขก็มาแล้ว จุดปอยเบียดปอยยัด เจ้า มีก๋านมีงาน กับวากับวัด มีนิสารพัด ตึงแห่ของลำวง โอ้โห ม่วนแต๊อ้ายเหย เฮาย้างก่อน บ่ไปฟ้อนเด้อเปิ้น นะ โอ้ เดี๋ยว จอด จอด จอดก่อน โอ้ อันนี้จะเข้าโฮงยาแล้วกะ มีบ่ มีบ่นี่ บ่าเดี่ยวนี้ก้าซอเฮานี่ก็สูนปอเปิ้นแล้วนะ บ่าเดี่ยวนี้คณะก๋องมีหั้นนึ่งสุด นี่แหมนึ่งสุด เดี๋ยวตวยก้นมาแหมสองสุด บ่เป๋นหยังอ้ายเหย ม่วน มันคือม่วนกั๋นทึดๆ อันม่วนนี่ก็ม่วนอยู่ แต่เฮาฮู้จะเอาจังหวะของคณะใดนี่ก็มันมีหลาย เอาสูนกั๋นเนี่ยอ้าย โอ้ มึงมาเดือดแกงโฮะแกงแช่กั๋นนี่ ม่วนเด้อม่วนว่าเนาะ ใค่ฟ้อนก็ใค่ฟ้อน ได้ยินเสียงก๋องก็อดบ่ได้อะ โอ้ เจ้านี่ตึงใค่ฟ้อนไปเนอะอ้าย แล้วยังเมิน เสียงก๋อง เสียงก๋องขึ้นมานี่นะ ขอไปฟ้อนก่อนบ่ เออ อ้ายนี่ก็ใจ๋บ่ดีก่อน ได้ยินเสียงก๋องทึดๆ นี่นะ โอ้ ใค่เข้าโฮงยาเลย โอ้ย อันนี้บ่ได้ก้า บ่เป๋นไร ไม่จะชอบเป๋นโรคหัวใจ๋ อ๋อ เปิ้นนี่ม่วนคือกั๋น อันนี้เข้าโฮงยา ใจ๋บ่ดีมันหลายแก่น แล้วไปก๋องแก่นไปเล็กไปเล่น อยากดู มาพูดสบายก๋องมันกับคนไหนเอาสองแก่นสามแก่นก่อน อยากกับมันคือหัวใจ๋ดีนะ เออ มันเปิ้งก็เป๋นป้อยหลวงเนาะ เจ้า ม่วนแต๊ๆ เลยพี่น้องบ้านเฮาจะไปว่า อ่ะ ไป เนี่ย ตังในก็มีอ้ายเหย โอ้ ข้าน้อยซ้ำไห้ของกุญจาแถมลูก โอ้ เอากั๋นแต๊ๆ เนอะเนี่ยเนอะ เอาหมู่เฮาเอากั๋นแต๊ๆ ไป บอกมัน ถ้าเฮาจะยั้งก็บ่ได้ เพราะเฮาเป๋นหน้าตี้จ้ำซอ บ่ได้ บ่ได้ ห้ามยั้ง ปล่อยมันสูนกั๋นเองนะเพื่อนเนาะ แม่นนะ ป้อยหลวงนี่อย่าเปิ้นว่า เนี่ย เนี่ย ได้ยินเสียงก๋องดังโคมๆ มันสนั่นได้ลั่นโต้งลั่นน้ำ วันนี้ศรัทธาได้มาเตื้อมมากั๋น เสียงดังสนั่นก๋องกุญจาพระน้อย ตึงบ่าว่าบ้านใต้บ้านเหนือ ม่วนลำม่วนเหลือ เสียงซอเสียงจ๊อย มีก๋านมีงานมันอร็ดอร่อย เพราะบ่ใจ้งานน้อย เป๋นงานหลวงงานโต โอ้ หนัวละแก่ใค่ข้อก่อนนะเจ้า มีตึงก๋องยาว มีตึงก๋องสั้น เสียงดังสนั่นว่าม่วนนักอะโข ศรัทธานั่งโฮมตี้ปื๊นเก๊าไม้โพธิ์ เก๊าใหญ่เก๊าโต ศรัทธาก็เตียวเข้า มีก๋านมีงานก็ตี้วัดผาแดง เอาเสียงดังเฮงๆ เพื่อม่วนงานสัตว์เรา เจ็บ กาแลเนา เอาเสียงดังเฮงๆ ม่วนงานสัตว์เรา กับปี้น้องหมู่เฮาก็มาม่วนตวยกั๋น ผาแดงป้อยหลวงป้อยงาม เมื่อได้ดังก็สนั่นปานปื๊น ไปเถิงเมืองอินทร์เมืองพรหม พญายมจะได้รื้อได้ฟื้น หื้อดังก็สนั่นปานปื๊น เปิ้นจะได้มาเป๋นสักขีพยาน จ้ำซอก็ว่าต๋าลายอะ ยามเมื่ออินตาน ยามเมื่อยานนัก ก็ศรัทธาวงศ์วานจะได้บุญร่วมกั๋น ปี้น้องก็มากิ๋นมาตาน วันนี้ทั่วแดนหัวห้อง มีตึงจ๊างฟ้อน มีตึงนางรำ มีตึงเสียงสวา มีตึงเสียงกลอง และนั้น ก็มีตึงว่าเสียงสวาเสียงกลองจะสั่นซื่น แซ่ซ้องว่าม่วนอกม่วนใจ๋ สะพายไหลเข้าตังใน เป๋นเมือเป๋นใย เป๋นสายเป๋นเส้น ตะกี้ก่ำลังห้ำกับคณะกรรมการ เพราะมีผลงานอันว่าอันดีเด่น มาจ้วยกั๋นย้ำ มาจ้วยกั๋นเน้น หื้อมันถูกต๋ามเส้นนะ เอ้า คนกลับบ้านของนางแต๊งามว่าขนาดหันตังหลังนะ ตังหน้าจะงามขนาดเน้อ บ่ว่ากับสะพานน้อยใหญ่ ขอหื้อได้จ้วยกั๋น ก็บ่ว่าตึงมื้อตึงวัน หื้อม่วนหื้องานเสียงดังกึกก้อง หมู่กาคณะกรรมการมาจ้วยดำเนินงานสภาปี้น้อง จิมและน้อง จ้วยดำเนินงานของสภาปี้น้อง หื้อสนั่นก้องไปบนกับสวรรค์ วันนี้มีกิ๋นกับวันนี้มีตังค์ ขอบคุณกรรมการ ำชุมชน นอกจากจะนิมนต์ตุ๊เจ้า ต้องมีป้อหนานไปเป๋นตางตวยนา บ่ว่างานวัดงานวา งานคนแก่เฒ่า ป้อหนานวรเดชเป๋นเก๊า จะนำไหว้พระเจ้าตึงวัน ป้อหนานวรเดชนามสกุลสนิท ตั้งใจ๋ตั้งจิตหื้อเป๋นแก่นเป๋นสาร ศรัทธาตังหลายตี้ได้กิ๋นได้ตาน อาศัยป้อหนานนี้เป๋นคนนำหน้า วันศีลวันธรรมนำไหว้ตุ๊ไหว้พระป้อหนานเต๊อะ ป้อละเพ่วหัวตังขึ้นจั๊นฟ้า จริงแลเนาะ เดี๋ยวหนตังตี้ขึ้นจั๊นฟ้ากับปี้น้องอาวอาต่างมาไหว้สา ยกเอาเป๋นตี้ต้องก๋าน สำหรับป้อหนานวรเดช นอกจากนั้นก็ศรัทธาวงศ์วาน เจ้ามาสังกัด เจ้ามาสังเกต เพราะงานใหญ่ก็เป๋นงานพิเศษ ปากั๋นมาฮ่วมเป๋นเก๊ากับ คณะศรัทธาญาติปี้น้อง บ้านผาแดงบ่ได้หนีไก๋ หมู่ปี้น้องก็ศรัทธาวงศ์ใหญ่ ได้เอาใจ๋ก็มาอ่วมมาอ้อม จับมือจับไม้ สามัคคีแม่ฮักสาวจีมาจ้วยหล่อนหล่อน อันชุดสีส้มนี่ลูกบ้านไหนมา บ้านไหนมา ป้ายมีตังไหนอะเอ๋ย อ่านป้ายเอ๋ย ป้ายได้มีตังหลังอยู่เนาะ อ่านแล้วเนาะ กะหมู่ปี้หมู่น้องจ้วยดูแลใจ๋ใส่ คนก็ได้หื้อมาเป๋นกุศล วันนี้ศรัทธาหลายบ้านชุมชน และยังมีหมู่ตุ๊เจ้าหัววัด คณะกรรมการบ้านเฮาก็จ้วยหลาย ตั้งใจ๋หื้อได้แน่ชัด หื้อกั๋นมาผูกมามัดสารพัดจ้วยกั๋นยัด แต่วันนี้ศรัทธาผาแดงเป๋นเจ้าภาพ ศรัทธาหลายญาติญาติจะต้องฮับจ้วยกั๋น ตึงบ่ว่าข้าวป๋าอาหาร ตึงบ่ว่าน้ำดื่มน้ำก้อน จะเอาต้อนฮับครูบาพระสงฆ์และคณะประชาชน หมู่เฮาจ้างฟ้อน เอาเลยเว้ย เอาแล้ว เอาแล้ว มันได้เนาะ บ่าเดี่ยวศรัทธาป้านาผ่อฟ้อนเสียงก้อง เสียงก้องอะยังมาม่วนใจ๋ หลายคณะหลายบ้านเนาะใจ๋ แห่ครัวตะนำมาเป๋นหน้าเป๋นยัง ชำชากะยังไม่ปันแค เหมาะนักแก่ราคาดีป่อยพัก เอาแบบบ่าเก่าเดิมอ่อนก่อนนัก ตี้เปิ้นแห่ขันก็มาป้อนเสิร์ฟ ฟ้อนจึงฟ้อนดำมาต้องประภาสาวใหม่ กะศรัทธาวงศ์ใหญ่กะตึงบ่ขัดบ่เขิน แห่ก้องแห่กองละมันอะยังมาเปิง ยามเมื่อกะมีงานว่าอั้น เปิ้นได้กะมากิ๋นมาตาน เหมือนเมืองสวรรค์เจ๊นลำ สวรรค์ยังยุ่งอีก เอ๊ะ สวรรค์เมืองมนุษย์อะโอ้ย กามันกับกะสวรรค์จั๊นฟ้า เป๋นเมฆเป๋นฟ้านี่มันลุกมาจากตี้ไหน กะศรัทธานี่ตั้งอกตั้งใจ๋ จับบางรายกะยกโต๊ะยกต่าง จะเอามาต้อนฮับศรัทธาตี้ไก๋ บ่ฮู้มีตี้ไหนจะมาพักมานั่ง จ๋ำเป๋นมีตี้อยู่ตี้หยัง จะเอาโต๊ะเอาต่างมาต้อนฮับศรัทธา เอาให้ดู เอาให้ดู หากจักซอ แต่ก็มีนี่ แต่เก้าอี้มันบ่ปอหลาย ศรัทธาปากั๋นมาเป๋นเส้นเป๋นสาย เจิญต๋ามสบาย เจิญนั่งเก้าอี้ เปิ้นว่าคนใผคนมัน เหียคนอั้นคนอั้นนั่งต๋ามหมู่นี้เนาะ ได้ห้ามเดี๋ยวเก้าอี้เว้ย และน้อง จะขอบพระคุณกรรมการแต๊ๆ ลูกฮักอี่แม่มาเปิงอกเปิงใจ๋ สามัคคีละผาแดงยิ่งใจ๋ เปิ้นเป๋นห่วงเป๋นใยปี้น้อง โอ้ ปี้ก็ได้ น้องก็นั่งกะมาเอิ้นปากตังปูนพ่องแพพ่อง วัดไหนน่ะ ขอบคุณสำหรับปี้น้องกรรมการละผาแดง ม จริง ดังสนั่นปั่นปื้น เสียงป้อดังสนั่นปั่นปื้น ฟื้นไปแถวเมืองสวรรค์ กะบ่าเดี่ยวก็ได้ฮู้ได้หัน เจ้า คณะเจ้าฟ้อนจิ้งสีส้ม อ้าว กะศรัทธากะปี้น้องถ้ำตอง แน่นอนตึงบ่ซ้ำบ่จม เจ้า เสียงกลองดังโบ้มโบ้ม อะหนุ่มซิ่งสีส้ม และปี้น้องถ้ำตอง ถ้ำตองเนาะอ้ายเนาะ อ๋อ สีฟ้านี่ลูกไหนมา สำหรับเจ้าฟ้อนชุดสีฟ้า เจ้า บ่ฮู้ว่ามาจากตี้ไหน ปากั๋นมาเป๋นเส้นเป๋นสาย เจ้า จะมานุ่งสิ้นลายเป๋นบั้ง บ่ฮู้ว่าป้ายเปิ้นมีไหน ขอป้อแกว่งป้อไขว่ เออ จ้างซอนั่งหา แกว่งป้ายมาตางเพห้องรอ อันนั้นเจ้าฟ้อนตี้ไหน สำหรับเสื้อสีฟ้านี้ ตั๋วอ้ายปี้เจ้าจะแก้ไขจา บ้านแพะใต้เปิ้นก๋ำลังมา เอาอากาศนาใหญ่น้อย น้ำหลง น้ำหลง บ้านน้ำหลงน้ำกา ปากั๋นมาใจ๋ดีจื้นจอย มีตึงป้อหนักกับมีตึงป้อน้อย มีบ้านน้ำหลงแพะใต้ก็มา อ๋อ น้ำหลงก็มาแล้ว ก็เดี๋ยวเฮาก็จะต๋ามกั๋นแล้ว ปี้น้องน้ำหลงเปิ้นก็ได้มาแอ่ว จิตใจ๋ผ่องแผ้วก็เป๋นนักเป๋นหนา บ้านแพะใต้เปิ้นปากั๋นมา ปี้น้องเฮาอายกมือสาไหว้ ยามเมื่อมีกิ๋น ยามเมื่อมีตาน เปิ้นหุยข้าวตอก เปิ้นหุยดอกไม้ อ๋อ จริง อะไรเนาะ แล้วเปิ้นปากั๋นหุยข้าวตอกดอกไม้ ได้ซอกได้ไซ้ก็ได้ไหลมาหาออก อันนี้ก็คณะศรัทธา จ้า จ้า ตังหลังจะฟ้อนชุดสีฟ้า ก็จะตี้เปิ้นเอาป้ายมายืน เปิ้นว่าเป๋นกับปี้น้องสมมา ก๋ำลังนะบัดเดี่ยวเข้ามาเอาเป๋นผ้า เป๋นผ้าชุดสีฟ้าก็งาม โอ้โห เหมาะแต่เจ้า อันสีบานเย็นตังหลังนั่นเนาะ สีบานเย็นบ้านไหน บ้านไหนเนาะ บ้านเย็นนะว่าเป๋นบ้านไหน ผ้าสบายลายกาด ก๋ำลังเตียวเข้ามาหั้น แม่เลี้ยงลูกจากตี้ไหน อ๋อ ศรัทธาบ้านใหม่เลยนะ มาเป๋นเส้นเป๋นสาย สิ้นลายผืนลางแห่ ปี้น้องบ้านใหม่ มาละ คะแนนยืน และน้อง จังโฟสีบานเย็น บ้านสีดำ ก็ศรัทธาวงศ์บ้านก็บ่ไก๋บ่ไก๋ ลุกจากบ้านใหม่นอนใจ๋ ได้มากิ๋นตานร่วมกั๋นครั้งนี้ พิจารณาตกก็มาเมื่อตานว่า พิจารณาก็มาเมื่อตานกี้ มาเถิงสายน้อง มาเถิงสายปี้ ปี้น้องบ้านใหม่อะ บ้านตาน อ๋อ อันนี้สมมา ปี้น้องสมมา มาแล้วกับปี้น้องสมมา ปี้น้องเอาอาล้นหลาม วันนี้เอาเจ้าฟ้อนนางรำ เสียงกลองเสียงกลองคึกคึก ยามเมื่อมีก๋านมีงาน ปี้น้องวงศ์วานผ้าแดงก็ซาบซึ้ง ครับผม โอ้ ก๋านแนะนำกับศรัทธาผ้าแดง ขอบคุณแฮงๆ เน่อปี้น้องตังหลาย หัววัดหัววาเป๋นสาย กะตี้ได้กั๋นมากิ๋นตานร่วม เอาละ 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 โอ้ หัวเราะ หัวเราะ ผู้กำแซ่ขนังโธ่ เปิ้นจะแตกจะปัง เออ เปิ้นจะแตกจะมัง เปิ้นม่วนเปิ้น ฮะ เนี่ยเปิ้นฮ้องว่าความปีติ อ๋อ ประเด็นเปิ้นนี่เปิ้นก่ำลังนับจังหวะเนาะ เจ้า นับจังหวะว่า เออ เดี๋ยวนี้เถิงนี่ละ เถิงหมายได้จะได้เปลี่ยนท่า เจ้า โอ้ เหมือนเจ้าฟ้อนตังบ้านอ้าย บ้านอ้ายนี่ไปแหมยัง มันยังไง อ้าย บ้านอ้ายนี่เปิ้นจะฟ้อนเล็บ เอาฟ้อนเล็บ ฟ้อนเล็บแล้วเปิ้น เวลาเปิ้นฟ้อนนี่เปิ้นเอาคนตังหน้าว่าเหรอ อ๋อ นำฟ้อนไปตังหน้าอยู่ ฟ้อนไปฟ้อนไปอะ เสียงจังฟ้อน คนตังหน้ายุงโคบอย่างตบ ปากั๋นตบเสียงด้วยวะ บ่เป๋นไร กั๋น โอ้ ก็ได้กับฟ้อน เขาเอาคนนำหน้าว่า อ๋อ บ่มี บ้านเจ้าบ่มีฟ้อนเล็บอะ มี บ้านเจ้ามีฟ้อนอีกก่อ ดู เอาบ้านเจ้าไปเป๋นคนดอยแล้ว โอ้ มันมีเหลือนี้ก่อน อ๋อ เฮาเหลือนี้ก่ะอ้ายเอ๋ย โอ้ ฟ้อนเล็บบ่ได้ วันนั้นเจ๊กิ๋นข้าวตอน มันขึ้นดอยไปอะ อ๋อ บ้านดอยดอยแหละ เจ้า เปิ้นฮ้องว่าฟ้อนแก๋งบูนนี่แหละ ฟ้อนเล็บอะ งานได้กิ๋น งานได้กิ๋น วันนี้เปิ้นแค่เข้าไปในหมู่ฟ้อนเล็บ เอ๊ะ หมด นี่เข้าไปเมื่อกี้เข้ามันเตียวมา อะไรอย่างเอ๊ะ ยอมได้ไปตั้งแต่น้ำเดียว เออ อันนี้นี่เร็ว ฟ้อนควนตาลแต๊ๆ เนี่ย รวดเร็วทันใจ๋ ก็เดี๋ยวปุ๊บปุ๊บปุ๊บ ก็ได้ตานละ เนี่ย อันนี้ฟ้อนมองซิงมองซิงมอง โอ้ เข้าท่าดีเนาะ เจ้า เปิ้นย่ำเอาก๋องสุดเดียวแล้วเปิ้นแห่ดอดกระเบียนไปเนาะ ได้ ได้ มันคนละหมู่บ้าน อ๋อ มันคนละจังหวะแหละ เจ้า โอ้ ดู อันนี้ก็มาแหมคณะเดียวพี่น้อง แม่ พี่น้องบ้านใหม่ก็จะฟ้อนตวยโก้นพี่น้องบ้านโสมมานี่ล่ะ เจ้า อ้าว หมู่เฮา อันนี้บ้านเก่า เปิ้นมีก๋องยาวก๋องปุ้มนะเจ้าเนาะ อาจจะเป๋นก๋องปุ้ม เอา ก็มันปุ้มหรอก ครับ มันยาวอะ มันปุ้มอะ อ๋อ ปุ้มลูกอะ เปิ้นว่าก๋องโต้ไม่อยาก อ้าว เจ้าปีครับผม เรียนระบำก็ได้ไป เอาไปเกี่ยวก็ได้ อ่า เจ้า